집중! 오늘은 전학생이 있단다. 이름은 땡땡땡이니 잘 대해줘. 너는 보석 옆에 앉으면 된다. 오, 오늘 너 처음 와? 내가 친구들이랑 친해지는 법 알려줄까? 응, 알겠어. 그럼 알려줄게. 먼저 좋아요랑 친해지는 방법은 옆에 따봉 모양을 눌러서 하늘색 장갑을 선물해주면 돼. 그럼 좋아요가 아주 좋아할 거야. 그럼 이제 뭐라고? 누구? 구독? 쟤랑 친해지는 법 알려달라고? 너 쟤한테 관심 있구나? 알겠어, 알려줄게. 구독이랑 친해지는 방법은 밑에 구독을 누르면 구독이랑 친해질 수 있어. 뭐라고? 쟤도 알려줄 수 있냐고? 너가 댓글에다가 안녕 댓글아 우리 친해질래? 라고 쓰면 100% 성공할 거야. 내가 파이팅 할게.